อ้นน้อยห้ำฮวก ซื้อฮวก ปล่อยลงไป เนี่ย มื้อนี้มื้อที่ 5 สิปล่อยลูกอ๊อดน้อยลงไป เป็นขาหมดแล้วเบิ่งแหน่ เกาะอยู่นำขอบนั่นแหม เห็นบ่ เกาะอยู่นำขอบมัน นั่นน่ะ ดำ โตดำๆ หม่องดำๆ นั่นล่ะ นี่ คิดว่า ถ้าเพิ่นมาขายฮวก สิซื้อลงอีกจัก 2 โลอยู่ เพราะว่า ส้างน้อย มันน่าสิสามารถอยู่ได้หลายโตเติบอยู่ อยู่ได้เป็นพันพู้นแหล้ว ข้อยคิดว่า เห็นบ่ ตัวน้อยๆ เกาะอยู่ขอบๆ มีผักบุ้งพร้อม เกาะนำผักบุ้งก็มี พี้ เกาะอยู่ขอบๆ โตอนุบาลกำลังตาฮักตาฮักพู้น เกาะอยู่ กบน้อย ตอนแรกว่าสิปล่อยปลาแล้ว บัดทีนี้กบมาแต่ทางใดบุ มันกระโดดลงไป ก็เลยว่า เออ ปล่อยกบแม่งมันเลยว่ะ เดี๋ยวสิเฮ็ดหลังคามุงให้เพิ่นพร้อม เฮ็ดหลังคามุง แล้วก็เฮ็ดแคร่นั่งเล่นหม่องนี้พร้อม